外省外省人，哦，伊就伊叫叫我叫我叫合作劉大元，代代代元宵節的元啦，啊叫做叫做拄我名做留台灣，所以我去美國讀書讀11年哦，注定愛留轉去台灣，留轉來台灣。啊，阮爸爸舊年過身啦，哦，所以我是誠艱苦啊。這首詩是寫講我細漢吼，攏佮阮爸爸吼害照顧，兩个人坐烏托擺吼，我就等阮爸爸，啊去去四界去釣，吼啊，差不多是按呢。兩爸囝感情誠好，吼，吼按呢按呢好。含阿爸釣魚，天猶未光，阿爸叫醒我，共前一暝細囝愛睏進前，阿爸教的縛魚鈎仔的要領，釣魚線佮魚鈎仔甜甜 Q Q 做一伙，然後共拍甲頭予開。這款的美感，爸仔囝認真對話，講世情代誌，對我這隻細囝講人生道理，也有釣魚，也有飼魚，也有拐魚，也有海棠、炒粉、烹煮、釣魚的學問。阿爸對我講哦。彼是明仔載，咱愛趁透早，天猶未光，潮水來的時，魚欲食的早頓。彼是天光風未到，毋是騙彼寡戇魚。咱愛隨時講笑，佮人生仝款，是心甘情願。天猶未光，阿爸叫我起床。阿母幫咱爸仔囝兩人準備中晝的便當。天猶未光，阿爸騎歐多擺佮台灣出門，我一隻細囝坐佇歐多擺，親身搭心肝攬阿爸的腰，沿淡水河，沿新店溪，沿基隆河。選一個方向，盼著碗，炸阿母的便當，爸仔囝兩人心連心，相攬出發。去遠的所在，去毋知的未來，去釣魚，去隨意，去當時凊彩的好光景，享受當時的爸仔囝情，佮阿爸去釣魚。去海景美麗所在，去予水內湧起的波浪隨情，親像天頂看顧咱爸仔囝可愛的上帝阿爸爸，派海潮來，用海湧去洗我佮阿爸的跤，浸我佮阿爸的疼，人生這段難忘故事。至今。阿爸已經去天頂啊！阿爸佇阮兜雖然簡單過日子，毋過真認真聽話，為愛佇世間煩惱事情，伊號我的名叫做台灣。釣魚阿爸孤鳥來台灣，佇這个小島住六十幾冬。來台灣一世人，毋捌轉去伊中國的故鄉汀州客家鄉湖。六十幾年，袂曉台語，帶我淡水的阿母相愛60年。阿爸好光彩，好文采，每日攏會念報紙、讀新聞、文章、小說，予我毋捌字的阿母聽。每日攏會對我這个細囝。猶未入學讀冊時，教我寫字，教我畫圖，教我法院判決書，教我做木做木起厝的工藝，教我人生的世事眉角，叫我做代誌毋通傷過。伊文字無出來，我亂總伊文字毋出來。人生這段難忘的故事，幾十年過去，佇我心內的田園，發芽、生枝、炭葉，炭成一叢一叢大樹啊！我猶原佇我心內，守彼片過去參阿爸鬥陣種的新的田土，發芽、生枝、炭葉，孤單，有時我嘛會佇無人笑我的所在，偷偷流目屎，滴落塗，目屎滴落灌落心的花園，希望會開一蕊真媠的花蕊，將彼蕊心花送予天堂的阿爸。親愛的阿爸，我這隻細囝永遠欲問你，你佇天頂做仙，敢猶有咧釣魚？親愛的阿爸，你這馬猶咧釣魚無？若是有，你敢會使將釣魚的線扭予長長，將我將台灣遠遠懸懸扭起來，扭去天頂，參你做伙，佇天頂看雲的海，巡世間的愛，參阿爸你永遠鬥陣。